えー今月の学院福音科第2課です。イエスの終わりの時代に対する例えです。まず、マタイの福音書25章13節を読みます。だから目を覚ましていなさい。あなた方はその日、その時を知らないからです。이 마태복음 25장에는 마지막 때, 곧 예수님의 재림과 천국에 관한 세 가지 비유의 말씀을 기록하고 있습니다. このマタイの福音書25章では、最後の時、すなわちイエス様が再臨されること、そして天国について3つの例えで御言葉を記しています。 지난주 전도학교 메시지를 통해서도 말씀드렸다시피 先週の伝道学校のメッセージを通しても話しましたが、 구원받은 하나님의 백성, 하나님의 자녀에게 있어서 천국은 영원한 현재인 것입니다. 救われた神の民、神の子たちには、天国は永遠の現在なのです。 알파와 오메가, 처음과 마지막이신 예수 그리스도에 의해 구원받게 된 우리들은 アルファとオメガ、最初であり、最後であるイエス・キリストについて、イエス・キリストによって救われた私たちは、 영원한 생명이 이미 약속된 가운데 창세 전에 부름받은 것이기 때문입니다. 永遠の命をすでに約束され、その中で創造の前から召されたからです。 그러한 의미에서 예수님께서 재림하시는 사건은 앞으로 일어날 사건임과 동시에 이미 우리 안에 이루어진 사건인 것입니다. そのような意味として、イエス様が再臨されることは、これから起こることであると同時に、すでに私たちの中に成し遂げられていることなんです。 그것을 이미와 아직이라고 말합니다. それをすでにとまだと言っています。 영어로는 already but not yet. 조금 어렵게 들릴 수 있겠지만 少し難しく聞こえるかもしれません。 렘넌트 여러분들은 지금부터 잘 듣고 머릿속에 두고 계시면 성령께서 깨닫고 이해해 주시는 때가 반드시 올 것입니다. レムナントの皆さんは、今からよーく聞いて、頭の中に置いていますと、聖霊様が悟らせてくださる時が必ず来ることを信じます。 오늘 마태복음 25장의 비유의 말씀들을 통해서는 선택과 유기에 대해서 나누려고 합니다. 今日のマタイの福音書25章の例えを通しては、選択と息について話そうと思います。 먼저 오늘 읽은 본문 마태복음 25장 13절과 또 24장 36절에 예수님 다시 오시는 그 날과 그때는 아무도 알지 못한다고 기록하고 있습니다. 今日読んだ本部のマタイの福音書25章13節、そして24章36節には、イエス様が再び来られるその日とその時は、誰も知らない、誰も知ることができないと記されています。 24장 36절 한번 읽어볼까요? 24章36節。ただしその日、その時がいつであるかは誰も知りません。天の御使いたちも子も知りません。ただ神だけが知っておられます。 네. 아무도 알지 못하고 천사들도 모르고 심지어 예수님 자신도 모르신다. 오직 하나님 아버지만 아신다 그러셨어요. 誰も知らない、天使たちも知らない、イエス様自身も知らない。ただ知っておられるのは神だけである。 그렇다면 우리가 굳이 그 날과 그때를 알 필요가 있습니까? 없습니까? それなら私たちがその日、その時を必ず知る必要があるでしょうか？ 없습니다. いいえ、そうではありません。 그럼 뭐만 알고 있으면 되느냐? じゃあ何だけを知ればいいんでしょうか？ 예수님만이 십자가에서 모든 일을 이루신 그리스도이시며 イエス様だけが十字架で全てを成し遂げたキリストであり、 만왕의 왕으로 다시 오실 재림주이심을 믿고 고백하면 됩니다. 王の王としてもう一度来られる再臨主であるということを信じ告白すればいいんです。 바울도 데살로니가 교회 성도들에게 보내는 편지에 이렇게 써서 보냈습니다.
パウロもテサロニケ教会の信徒たちに送る手紙にこのように書きました。 데살로니가 전서 5장 1절 2절입니다. 第一テサロニケ5章1節から2節。兄弟たち、それらがいつなのか、またどういう時かについては、あなた方は私たちに書いてもらう必要がありません。主の日が夜中の盗人のように来るという、盗人のように来るということは、あなた方自身がよく周知しているからです。 네, 알 필요가 없다 그래요. 知る必要がないと言っております。 자, 모든 것이 하나님의 은혜로 믿고 고백할 수 있게 된 것이지만 もちろんすべてが神の恵みであると信じ告白するようになったことは、 그 믿음의 고백이 있느냐 없느냐에 따라 천국 백성으로 신랑의 결혼 잔치에 들어가느냐 못 들어가느냐로 나뉘는 것입니다. その信仰の告白があるかないかによって、天国の民として神道の結婚の披露宴に入れるか入れないかに分かれるんです。 구원받은 하나님의 자녀는 예수님의 다시 오심을 사모하며 기다리게 되어 있습니다. 救われた神の子供たちはイエス様の再臨について思いしたい、待つようになります。 그러나 구원받지 못한 자들은 신랑에게는 관심이 없습니다. だけど救われていない者たちには神道など関心はありません。 오든지 말든지 전혀 관심이 없는 것입니다. 来るも来ないも関心がないんです。 열 처녀의 비유가 바로 그것을 말하고 있는 것입니다. 10人の娘の例えがそのことを言っています。 지혜로운 다섯 처녀와 미련한 다섯 처녀는 그렇게 나뉘어지게 되는 것이죠. 5人の賢い娘たちと、そして5人の愚かな娘たち、そのように分かれます。 자신들의 열심과 노력, 그리고 내가 무엇을 준비했고 안 했고에 의해서 천국에 들어가고 못 들어가는 것이 아닙니다. 自分たちの熱心さや努力、そして自分たちが何を準備したか、してないかによって、天国に入れるか入れないかではないんです。 하나님께서는 우리의 외모, 겉모습, 노력과 행위를 보시지 않으시고 중심을 보십니다. 神様は私たちの容姿や外見の姿、そして努力や行いを見て、見るのではなく、中心を見ておられます。 5절을 보면 다 똑같이 졸며 잠들었다고 이야기합니다. 5節を見ますと、花婿が来るのが遅れたので、皆うとうととして眠り始めたと書いてあります。 그런 의미에서 13절에 깨어 있으라라는 말도 잠도 자지 말고 밥도 먹지 말고 기도만 하고 있어야 하는 것으로 말하는 것이 아님을 알 수 있겠죠. そんな意味でも13節に目を覚ましていなさいということは、寝てはならない、ご飯も食べてはならない、祈るだけしなさいというのではないんです。 깨어 있음에 대해서는 마지막 결론을 이야기할 때 다시 말씀드리도록 하겠습니다. 目を覚ましていなさいというところは最後の結論の時に話します。 두 번째, 달란트 비유입니다. 2番目、タラントの比喩で、例えです。 주인이 타국에 갈 때 종들을 불러 5달란트, 2달란트, 1달란트를 맡기고 갔다가 먼 훗날 돌아와서 다시 결산을 하는 내용입니다. 主人が他国に行くときにしもべたちを呼んで、5タラント、2タラント、1タラントを預けて、そして、後日やってきて決算する内容です。 이 비유에서도 몇 달란트를 받았고 또 몇 달란트를 남겼는가 하는 것은 중요하지 않습니다. この例えでも、何タラントを受けて何タラントを残したのか、それは重要ではないんです。 주인을 어떻게 생각하며 어떻게 알고 믿고 있었냐가 중요한 것입니다. 主人をどのように思い、どのように知って信じていたのか、それが重要なんです。 주인과의 관계성에 의해 두 종류로 나뉩니다. 主人との関係性において2つの種類に分けることができます。 주인의 즐거움에 참여하는 자, 主人の喜びを共に喜ぶ者、 어두운 곳으로 쫓겨나는 자, 外の暗闇に追い出される者、
종은 주인에게 생명까지도 맡겨진 자입니다. しもべは主人に命さえも預けたものです。 반대로 주인은 종의 생명을 소유한 자입니다. 反対に主人はしもべの命を所有しているものです。 예수님은 우리 인생의 주인이십니다. イエス様は私たちの人生の主人であられます。 예수님께서 자신의 생명을 내어 주심으로 우리를 살리셨습니다. イエス様が自分の命を与えてくださったことによって私たちは生かされました。 그 은혜와 사랑에 감사하며 산 자가 5달란트, 2달란트 받았던 종입니다. その恵みと愛に感謝しながら生きていたものが5タラント、2タラントをもらったものです。 그러나 1달란트 받은 종은 자신이 해를 입을까봐 두려워 주인을 섬긴 것이지 だけど1タラントを受けたしもべは自分に害が及ぶか恐れ、それをそのために主人に仕えていたんです。 주인과 생명적 관계가 되어 있지 않았던 것입니다. 主人と命の関係には至ってなかったんです。 한마디로 종교적 열심, 그저 종교 생활을 했을 뿐인 것입니다. 宗教的熱心、宗教生活をしただけでした。 15절에 각각 그 재능대로 달란트를 주었다라고 말합니다. 15節に、おのおのその能力に応じてタラントを与えたと書いてあります。 얼핏 보면 잠시 맡겨진 것처럼 보여집니다. ちょっとの間預けたように見えるかもしれません。 그러나 그냥 줬다가 다시 걷어가시기 위해 준 것이 아니에요. だけど、預けてまたもう一回もらうために預けたのではありません。 그것을 어디에서 알 수 있느냐? どこで知ることができるでしょうか。 28절, 29절을 보겠습니다. 28節、29節を見てみましょう。だからそのタラントを彼から取り上げて、それを10タラント持っている者にやりなさい。誰でも持っているものは与えられて豊かになり、持たないものは持っているものまでも取り上げられるのです。 네. 있는 자는 받아서 더 풍족하게 되고 없는 자는 있는 것마저도 빼앗긴다 그래요. 持っているものは持たないものは持っているものまでも取り上げられると。 우리는 이미 천국을 소유한 천국 백성이지만 私たちはすでに天国を所有した天国の民でありますが、 잠시 이 땅에서 각각에게 주어진 역할을 살고 있는 것입니다. しばらくの間この地で各自に与えられた役割を生きているだけです。 그게 달란트를 받은 것과 같은 거예요. それがタラントを受けたことと同じです。 누구는 부자로, 누구는 가난한 자로, 誰かは豊かな富んだものとして、誰かは貧しいものとして、 누구는 성공자로, 누구는 실패자로, 誰かは成功者として、誰かは失敗者として、 누구는 건강한 자로, 누구는 병든 자로. またあるいは健康なものとして、それとも病にあったものとして、 이 세상의 기준으로 볼 때에는 불공평하다고 여겨질 수 있겠지만 このような基準で見ては不公平だと思うかもしれません。 하나님께서 보실 때에는 모두가 귀한 자녀들인 것입니다. だけど神様から見たら全てが尊い神の子供なんです。 똑같이 주인의 기쁨에 참여하게 되는 자들입니다. 同じように主人の喜びを共に喜ぶものなんです。 인생을 한 편의 드라마나 영화로 치자면 人生を一つの映画やドラマだとします。 각각의 역할이 있지 않습니까? 各自役割がありますね。 나중에 감독 되신 주님이 다시 오실 때 그들을 하나하나 칭찬해 주실 것입니다. 後に監督であられる主がもう一度来られたときにみんな褒めてくださると思います。 야, 너는 어쩌면 그렇게 너에게 주어진 역할에 충실했니? あなたはどのようにしてそのように自分に与えられた役割に忠実だったのかと。 뒤도 한번 돌아보지 않고 지나가는 사람 역할을 훌륭하게 해냈구나. 後ろも振り向かないで通りすがりの人の役割をよくしたなと。 야, 너는 어쩜 그렇게 눈 한 번 깜빡거리지도 않고 시체 역할을 잘 해냈니? あなたはどのようにして目を動かすこともせず死体の役割をそんなにうまくできたのと。 우리 주님만이 주역인 영화에 우리는 모두가 다 엑스트라인 것이죠. 主だけが主人である、主だけが主人公である。その
ドラマの中に私たちはすべてエキストラなんです。 맡겨진 역할대로 살아낸 것이 5달란트 남긴 것이고 2달란트를 더 남긴 것입니다. 与えられた役割のように、の通りに生きてきたのが5タラントを残したもの、そして2タラントをも残したものです。 그러나 1달란트를 그대로 가지고 온 것은 그 맡겨진 역할이 마음에 안 들었다. 그래서 그 역할을 안 했다라는 것이죠. だけど一つのタラントを持ってきたものはどうでしょうか。その任された役割が気に入らなくて、そのようにできなかったということです。しなかったということです。 네. 아니, 왜 내가 종으로 살아야 돼요? なぜ私がしもべとして生きなければならないんですかと。 피조물의 자리 싫으니까 하나님이 되어 살겠어요. 한 아담들인 것입니다. 被造物の場が嫌なので、私は神のようになっていきますと言ったアダムたちなんです。 자, 마지막 양과 염소의 비유입니다. 最後に、羊とヤギの例えです。 31절부터 33절까지를 읽어보겠습니다. 31節から33節。人の子がその栄光を帯びて、すべての御使いたちを伴ってくるとき、人の子はその栄光の位につきます。そして、すべての国々の民がその見舞いに集められます。彼は羊飼いが羊とヤギと分けるように彼らを呼び分け、羊と自分の右にヤギを左に置きます。 바로 여기에서 선택과 유기의 교리가 나오는 것이죠. ここで選択と義という教理が出てきます。 양은 처음부터 양이고 염소는 처음부터 염소인 것입니다. 羊は最初から羊であり、ヤギは最初からヤギなんです。 어떻게 알 수 있을까요? どうやって知ることができるでしょうか。 그 다음 구절인 34절을 봅시다. その次の34節です。そうして王はその右にいる者たちに言います。さあ、私の父に祝福された人たち、世の初めからあなた方のために備えられた御国を継ぎなさい。 아멘. 처음부터 준비된 천국을 받아라 그러시죠. 最初から約束された御国を継ぎなさいと言っています。 이와 같은 선택과 유기에 관한 구절 한 구절만 더 보겠습니다. このように選択と義に関連した聖書の箇所をもう一つ見ていきたいと思います。 로마서 9장 10절에서 13절입니다. ローマ書9章10節から13節。そのことだけではなく、私たちの先祖、イサク一人によって身ごもったリベカのこともあります。その子供たちはまだ生まれてもおらず、善も悪も行わないうちに、神の選びの計画の確かさが行いにはよらず、召してくださる方によるようにと。兄は弟に仕えると彼女につけられたのです。私はヤコブを愛し、エサウを憎んだと書いてある通りです。 아멘. 태어나기 전부터 우리의 어떤 선이나 악, 행동과는 관계없이 선택했다 그러십니다. 부르셨다. 生まれる前から私たちの行いと関係なく召されたと言っています。 우리는 모두가 허물과 죄로 죽었던 자들입니다. 私たちはすべて罪と咎によって死んだものでした。 그러한 우리에게 하나님의 사랑이 일방적으로 부어진 것입니다. そのような私たちに神の愛が一方的に注がれました。 하나님이 불공평하다, 안 하다, 그것을 논할 자격조차 없는 자들입니다. 神様は不公平だと論じる資格もない者たちです。 그저 어떻게 나 같은 자가 구원을 받게 되었는가, ただ、私のようなものがどのようにして救われたのか、 그 은혜에 감사하며 사는 것입니다. その恵みに感謝して生きることです。 이 양과 염소 비유에서 섬김에 대한 이야기가 나옵니다. この羊とヤギの例えで、使えることについての話が出てきます。 늘 말씀드리지만 성경 본문을 여러분이 직접 찾아 눈으로 읽으시면서 묵상하셔야 됩니다. いつも言いますけれども、皆さんが直接聖書を開いて、目で確認して黙想していただきたいと思います。 듣고 그치는 것으로만 하지 마시기 바래요. 聞いて終わるのだけはやめてください。 자, 구체적인 내용은 성경을 보시면 되겠고, 具体的な内容は聖書を見てください。 오른편에 있는 자들은
주인을 섬겼다는 칭찬을 받게 됩니다. 右側にいる者たちは主人に仕えたと称えられます。 그러나 그들의 대답은요, 아니요, 제가 한 것은 아무것도 없습니다. 제가 언제 했나요? だけど彼らの答えはどうでしょうか。そうではありません。私はしたことは何もありませんと。 그러나 왼편에 있는 자들은 だけど左側にいる者たちは、 우리는 열심히 섬겼습니다. 라고 말을 합니다. 私たちは一生懸命使いました。 그러나 주인은 너희들은 섬기지 않았다라고 말씀하세요. だけど主人はあなたたちは使えていなかったと。 신앙생활도 마찬가지입니다. 信仰生活も同じです。 우리가 열심히 충성, 봉사, 헌신, 전도, 선교, 헌금하는 등의 행위가 私たちが一生懸命忠実に奉仕、献身、伝道、宣教、献金するそのような行いが、 그것이 인정받았기 때문에 천국에 들어가는 것이 아니라 それが認められたから天国に行くのではありません。 지극히 작은 자가 되셔서 죽으시기까지 섬기신 주님의 십자가에 의해서 最も小さいものとなられ、死ぬまで私たちに仕えてくださった 주님의 그 십자가에 의해서 의롭게 되고 구원받은 자가 되었다는 것을 알고 主の十字架によって義とされ、救われたものとなったということ。 들어오실 때, 들어오실 때 その事実を知って、 그것을 전하지 않으면 안 되는, 아니 전할 수밖에 없는 자로 살아가는 것입니다. それを伝えなければならないもの、いえ、伝えるしかないものとして生きることです。 세 가지 비유를 정리를 하자면 이와 같습니다. 3つの比喩、3つの例えをまとめますとこうです。 선택, 選択、 오른편에 있는 자들입니다. 右にいる者たち、 양, 羊、 5달란트, 2달란트 받았던 종, 5タラント、2タラント預かった者、 그리고 지혜로운 5 처녀, 5人の賢い娘たち、 네, 그다음에 이끼, 유기, 네. 왼편에 있는 자들이죠. 左、 염소, ヤギ、 1달란트 받았던 자, 1タラント預かった者、 어리석은 5 처녀. 5人の愚かな娘たち。 자, 이것은 이미 창세전에 구분되어 있었다라는 것입니다. これは創造の前からすでに区別されていました。 자, 마지막 끝으로 깨어 있음에 대해서 이야기하겠습니다. 最後に目を覚まして、覚ましなさいについて話したいと思います。 마태복음 24장 42절에도 써 있고 오늘 읽었던 25장 13절에도 기록하고 있습니다. マタイ福音書24章42節にも、そして今日の本部の25章13節にも、 그 밖에도 성경 여러 곳에 나오는 깨어 있음이란 それ以外にも聖書のいろんな箇所に出てくる目を覚ましていなさいということは、 마음과 생각, 행위 등의 우리의 삶을 깨끗하고 거룩하게 유지하는 등의 心と考え、行い、私たちの生き方を清らかに聖なるものとしなさいというのではなく、そういうような 그런 종교적 열심을 말하는 것이 아니라 宗教的な熱心さを言っているのではないんです。 선호요나 교육적인 심사 이때는 잖아요. 오직 나를 맞아주시는 신랑 되신 예수 그리스도만이 나의 구원자 그리스도이심을 믿고 모든 관심을 그분께로 향하여 사는 삶을 깨어 있습니다. 말하는 것입니다. ただ私を受け入れてくださる、新郎であられるイエス・キリストだけが私の救い主、キリストであるということを信じ、すべての関心をその方に向けること、その人生を言っているんです。 주를 바라보는 삶. 主だけを見上げる生き方。 第2課はここで終えたいと思います。ありがとうございます。ありがとうございます。